খাইতে পারি না। কেনে বা ভাই, মাংস খাইতে পারো না কেনে? বয়স অই গেছে রে ভাই, মাংস উংস ইতা রে ভাই এখন আর দাঁতে লয় না। মাংসর রে ভাই বুঝছত নি, বেটাইন্তে গিয়া মার্কেট করইন। আর আমার বেলায় রে ভাই ইতা নাই। আমার বেটি যায়গি মার্কেট করাত, আর আমি ঘরর কাম কাজ আটাই। আমার বেটি ইগু মনে অয় রে ভাই, বেটি মিক্কি বেটা। মাই, ভাই নি বা, ঈদ মুবারক। অয় রে ভাই, ঈদ মুবারক, ঈদ মুবারক। আত খান মিলাতে। ওই, ওই বাবা, আত মিলাইতাম ফাউরিলছি রে বা, হায় রে। ঈদর সময় আত মিলাইন না নি? ওই, ওই, আত মিলাইন তো বাবা, মুই ফাউরিলিছি, বুঝছো নি? আল্লাহ রাজা মানষে আত মিলাইন। ওই, ওই বা, আত মিলাইন তো ঠিক আছে। ভাই, আছত নি ভালা? ওই বাবাই, আলহামদুলিল্লাহ, ভালা আছি। এরে বাবাই, ঈদ কেমন কাটের বা? কুরবানি উরবানি দিছো নি? না রে ভাই, আমার অভাব সংসার, ইলা কুরবানি দিতাম কছাইন? ও, অখানও তো ঠিক বাবা, ইতে আর কুরবানি দিছো না, নায় নি? না রে ভাই, আর দিতে উঠতে পারছি না কুরবানি। আচ্ছা, এমনেও রে ভাই, তো অভাব উভাব ছাড়লে সংসারর কিতা কও? তো কুরবানি দিতে পারবায়। ওই রে ভাই, আল্লায় যদি কুনুদিন ওসিয়ত দেয়, তে রে ভাই দিমু আল্লাহর রহমতে। ওই, ওই বা, ওসিয়ত অইলে এমনেও দিবায়, কিতা কও? এরে বাবাই, ঈদর কাপড় কিতা কিনলায় বা? না রে ভাই, বেশ কুন্তা কিনতে পারছি না, বুঝছত নি? একটা শার্ট আর একখান লুঙ্গি কিনছি রে ভাই খালি। ও, একটা শার্ট আর একখান লুঙ্গি কিনছো না নি? ও মাই, ও গার শার্ট অগুনি বাবাই। মাই, লুঙ্গিও তো বাবাই যে সুন্দর দেখিয়ার। এরে বাবাই, ও গার শার্ট একটা নি? ওরে ভাই, ও শার্ট একটা সুন্দর অইছে নি? ইটা রে ভাই আমার পছন্দর কিনা না। তে ইটা কার পছন্দর কিনা বাবাই? আর কার অইবো রে ভাই, আমার বেটি ছাড়া। মা, ইটা তুমার বেটির পছন্দে নি? মাংসর রে ভাই বুঝছত নি, বেটাইন্তে গিয়া মার্কেট করইন। আর আমার বেলায় রে ভাই ইতা নাই। আমার বেটি যায়গি মার্কেট করাত, আর আমি ঘরর কাম কাজ আটাই। ই কিতা কও বাবা, ইতা হাছাও নি? তে তুমারে আমি মিছা কইয়ার নি? ও খবর কিন্তু ভাই তাই গিয়া তাই কিনি আনছে। আমারে কিতা কইয়া গেছে জানোস নি? কিতা কইয়া গেছইন? ঘরর কাম কাজ বুঝছি লাগাইয়া রাখতাম। তাই বুঝিল সেফটা ভালা লাগে না। সেফটা ভালা লাগে না? মা, তুমারে কইয়া যাইরা আটাইতা, তাইন পারইন না নি ইতা আটানি? না রে ভাই, তাইন পারইন না, তাইন সর্দি সুরি। হে? সর্দি সুরি। তাইন, ওই, ওই, ঠিক আছে, এর লাগি তো বাবাই যাইন গিয়া না নি? ওই রে ভাই, ইগু মনো অয় বেটি মুখী বেটা। কিতা কও? আমার বেটি ইগু মনো অয় রে ভাই, বেটি মুখী বেটা। তুমার বেটি নি? ইয়া আল্লাহ, ইতা কিতা কও বা? আরে ভাই, তাই বেটাইন্তর কামো তো কিতা লাগে কছাইন? ওই অখানও ঠিক রে বা, আচ্ছা যাও রে বা, ইতা বাদ দেও। এখন তুমার বেটিয়ে তান লাগি কিতা আনলা? মার্কেট সারা রে ভাই, তাই দু এক গাড়ি অকলতার লই আইছে রে ভাই কিনিয়া। ই কিতা কও বাবাই, কিতা আনছইন কিনিয়া? শাড়ি আনছে রে ভাই দুখান, ড্রেস আনছে রে ভাই একটা। কিতা আনছইন? ড্রেস। ই কিতা কও বাবাই, ড্রেস পিনতা নি তাইন? ওই ভাই, গুলি লজ্জা শরম নাই বুঝছত নি? আর নাইলে ও বুড়া বয়স কছাইন, ড্রেস পিন্দার বয়স নি কছাইন? ওই বাবা, ইখানও তো ঠিক বাবাই, ও বুড়া বয়স অইয়া তাইন ড্রেস পিনতা নি? আর যাক, আনি লাইছে কিতা করবে? আচ্ছা রে বাবাই, কুরবানির মাংস উংস পাইছো নি তে? আল্লাহ দিলে চাইরান পাইছি রে ভাই, শুকরিয়া আল্লাহ দরবারো। ও, তে তো মাংস পাইছো না নি? আরে ভাই, আল্লাহ দিলে পাইছি তো। আমার বেটিও গুলা ভাই বুঝছত নি, মাংস খাইতো পাগল, তাই ওরে ভাই খাইবই তো। ই কিতা কও বাবাই, তুমার বেটিয়ে বালা মাংস খাইতা পাগল, তুমি খাইতায় নায় নি মাংস? না রে ভাই, মাংস উংস খাইতে পারি না। কেনে বাবাই, মাংস খাইতে পারো না কেনে? বয়স অই গেছে রে ভাই, মাংস উংস ইতা রে ভাই এখন আর দাঁতে লয় না, কিলা খাইতাম কছাইন? ও, বুঝছি, বুঝছি রে বো, মাংস উংস ইতা এখন আর দাঁতে লয় না, না নি? ওরে ভাই, দাঁত তো অলরেডি পড়ি গেছে। ওরে ভাই, কিতা দি মাংস খাইতে ভালা লাগে জানোস নি? কিতা দি ভালা লাগে? মেরা পিঠা দিয়া। কিতা দি? মেরা পিঠা। মেরা পিঠা দি? ওরে ভাই, মেরা পিঠার লগে গরুর মাংস সেই স্বাদ লাগে। সেই স্বাদ লাগে? মা, ওলা মজা লাগে নি বা মেরা পিঠা দি? ওরে ভাই, মেরা পিঠা দিয়া গরুর মাংস দি বুঝছত নি? ওলা মজা লাগে। খালি মুখো দিমু আর গিলমু, খালি মুখো দিমু আর গিলমু, দিমু আর গিলমু। ওলা টেস্ট লাগে, কওয়ার মতো নায়। ইস রে বো। আচ্ছা রে বাবাই, আমারে তো ঈদ মুবারক দিলায় বা, ঠিক আছে। তুমার ভিডিও যেরা দেখইন, তারারে তুমার ঈদ মুবারক দিলায় না নি? ই কিতা অস্তে ভাই, মিস আছে নি দিতাম, অত দিলাইয়ার। সবরে আমার ঈদ মুবারক, সব ভালা থাকবা। ওই, ওই, ঠিক আছে, ও তো ঈদ মুবারক দিলাইলা। আচ্ছা, তে ভাই ভালা থাকো, হ্যাঁ? ঈদ মুবারক। ঈদ মুবারক।